我想跟姐姐说话。好的。怎么了呀，小柚子？新年快乐！你也新年快乐哟！说什么来着？什么来着？祝你们健康幸福，快乐成长。那让公妈给你说两句，说几句。小柚子啊，哎，彤彤姐姐忙着看电视呢。看电视？对，你出去玩了吗？我还没有，我在家里。他每天看电视了没有？看多电视对眼睛不好。没有，今天跨年晚会有表演的节目，他才能看一下，所以他就没有这个精力来跟你说话了。他好不容易看一次电视。可以理解他，你就没关系。拜拜。哦，拜拜，新年快乐哦，小叶子。好，健康幸福，快乐成长。快乐成长。对，拜拜。你挂吧，小叶子。好。Happy New Year, Happy New Year, Happy New Year to you all. We've been singing, we've been dancing. Happy New Year to you all. We are singing, we are dancing. Happy New Year to you all. Happy New Year, Happy New Year, Happy New Year to you all. 新年快乐！哈。